এ বেটা, বিপিএল যে আইছে জানোস নি? ও বেটা, হুনছি তো বিপিএল আইছে, তুই জার্সি উর্সি কিনছত নি? আমি তো জার্সি একটা কিনছি। তুমরা খালি কিতা খালি খেলা লইয়া মাতো কেনে, আস্তা দিন খালি খেলা, খেলা, খেলা। খেলা ছাড়া আর কিচ্ছু নাই নি, আস্তা দিন খালি খেলা, খেলা। পড়ার সম্পর্কে তুরা মাতো না নি? তুই আইলেউ খালি পড়া পড়া করস, তে তো আস্তা দিন তুই পড়াত থাকতে। এনো আমরারে জ্ঞান দেওয়াত আইছত কেনে? তুমরা ইতা কিতা শুরু করছো? খেলার সময় খেলা, পড়ার সময় পড়া, দুইটাই তুমরা আদাম। ওই রে বা, তাইন ইটা বুঝইন না, তাইন খেলার সময় পড়ার কথা মাতইন। অইছে, অইছে, তুমরা যেটা ইচ্ছা ওটা করো, তুমরা তো বালা উপদেশ মানতায় নায়, আমি যাইরাম গি ইখান থাকি। তুই রে বা ইটা ঠিক করছত না, এখন আমিও যাইরাম গি, গিয়া পড়াত বইমু। অইছে যাও, অখন গিয়া হক্কলটি পড়তে পড়তে পণ্ডিত অই যাও, আমিও যাইরাম গি। হক্কলটি অখন কমবখত অই গেছইন। 2050 সালো যেন কিতা অইবো আল্লাহ মাবুদেউ জানইন।